بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. ولما تم من حمله صلى الله عليه وسلم شهران على أشهر الأقوال مرئيا، توفي بالمدينة المنورة الشريفة أبوه عبد الله، وكان قد اجترى بأخوال بني عدي من الطائفة النجارية، ومكث فيهم شهرا سقيما يعانون سقمه وشكواه. ولما تم من حمله على الرجيع 9 أشهر قمرية، وآن للزمان أن ينجلي عنه الصدى، حضرت أمه ليلة مولده آسية ومريم، آسية ومريم في نسوة من الحظيرة القدسية، وأخذها المخاض فولدته صلى الله عليه وسلم كالبدر المنير نورا يتلألأ سنا. صلى الله يا نبي سلام عليك، يا رسول. নবীজি গো, ও গো মায়ার নবী, আমরারে মৌতের নিদান কালে দয়াল নবী গো থাকিও আমরার সামনে। দেখিমু মায়ার নবীরে, সালাম করিমু কদমে ধরিয়ে, ইয়া নবী, সালামু আলাইকা। দয়ার নবী গো, আমরা পাবো কি আপনার দেখা? দয়া করে দিও গো দেখা। ও গো নবী, আমরার মরণের বিপদে আসিয়া, ইয়া নবী, সালামু আলাইকা, ইয়া রাসূল। ইয়া হাবিব। নবীজি গো, ও গো রহমতের নবীজি, নবীজি গো, আমরার কান্ডারি মায়ার নবীজি, আমরা দেখতে চাই গো আপনায় দিনের আলোতে, আরো দেখতে চাই আমরা গভীর রাতে। আজও তো দেখি নাই নয়নে, ও গো নবী, দেখা দাও গো আমরারে স্বপনে, ইয়া নবী, সালামু আলাইকা, ইয়া রাসূল। সালাওয়াতুল্লাহ আরশ রোশন সেতারা হযরতে হক পেয়ারা আমেনা বিবি কা দুলহানা بے قصور کا ہے سہارا۔ سلام علیک یا رسول۔ تمہتے نبوت خاتم، تم ہی ہے شہ دو عالم، ساقی کوثر زمزم، یا نبی۔ یا رسول سلام، یا حبیب سلام علیک، صلوات اللہ۔ يا ربي صل وسلم دائما أبدا على حبيبك خير خلق كلهم. بجاہ میرے درود۔ سلموا يا قوم بل صلوا على صدر الأمين مصطفى ما جاء إلا رحمة للعالمين. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين يا رب العالمين. اللهم صل على سيدنا مولانا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আমরার আলোচনারে, আমরার মিলাদ শরীফরে কবুল আর মঞ্জুর ফরমাও। খতমুল কোরআন শরীফ অইছে আল্লাহ, খতম শরীফরে কবুল ফরমাও। আল্লাহ, আমরার খতমুল কোরআন শরীফ, মিলাদ শরীফ, দুরূদ শরীফ, ইস্তেগফার শরীফর হাদিয়া নিয়া তুমার হাবিবর দরবারো পৌঁছাই দেও। তুমার হাবিবর সাহাবায়ে কেরাম, আহলে বায়ত, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, উলামায়ে মুতাকাদ্দিমিন, মুতাআখিরিন, সলফে সালেহিন, দুনিয়ার মাশরিক তনে মাগরিব, শিমাল তনে জুনুব, যত আম্বিয়া, আউলিয়া, গাউস, কুতুব, আবদাল, মুমিন, মুমিনাত, কবরবাসী আছইন, তামামর আরওয়াহে পাক নিয়া পৌঁছাই দেও। আল্লাহ, খাস করি বড় পীর দস্তগীর মুহিউদ্দিন সৈয়দ আব্দুল কাদির জিলানী রহমতুল্লাহ আলাইহির দরবারো নিয়া হাদিয়া পৌঁছাই দেও। খাজা মঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহির দরবারো নিয়া হাদিয়া পৌঁছাই দেও। খাজা বাহাউদ্দিন নকশবন্দ রহমতুল্লাহ আলাইহির খেদমতো নিয়া পৌঁছাই দেও। মুজাদ্দিদে আলফে সানি শেখ আহমদ ফারুকী সরহিন্দি রহমতুল্লাহ আলাইহির খেদমতো নিয়া পৌঁছাই দেও। সুলতানে সিলেট হযরত শাহজালাল রহমতুল্লাহ আলাইহি সহ 360 আউলিয়ার দরবারো নিয়া পৌঁছাই দেও, ইয়া আল্লাহ। আল্লাহ, খাস করি তুমার হাবিবর ওসিলায় খতমুল কোরআন শরীফ, মিলাদ শরীফর ওসিলায় আমরারে মাফ করি দেও আল্লাহ। আল্লাহ, আমরা তুমার হাবিবর দরবারো সালাম পেশ করিয়া তুমার দরবারো হাত বাড়াই। আমরার জিন্দেগির জানা অজানা গুনাহ খাতারে মাফ করি দেও ইয়া আল্লাহ। আল্লাহ, হাদিস শরীফো দেখছি, ই রাইত তুমি অসংখ্য মানুষরে মাফ করি দিবায়। তুমার মায়ার বান্দা বান্দি অকলর লগে আমরারেও মাফ করি দেও আল্লাহ। ইয়া আল্লাহ, ভিখারি এক ঘরো ভিক না পাইলে অইন্য ঘরো পাওয়ার আশা রাখে রে বাবা। আমরারে যুদি তুমার দরজা তনে খালি ফিরাই দিলে, আমরার আর যাইবার জাগা নাই, ইয়া আল্লাহ। আল্লাহ, গুলাম অকলরে তুমি মাফ করি দিলাও, ইয়া আল্লাহ। আল্লাহ, আমরা স্বীকার করিয়ার আমরা গুনাহগার, আমরারে তুমি মাফ করি দেও, ইয়া আল্লাহ। আমরার কবরবাসী বেফানা মুর্দেগান অকলরে মাফ করি দেও। খাস করি আমরার মা বাপরে মাফ করি দেও, ইয়া আল্লাহ। আমরা যারার মা বাপ কবরবাসী অই গেছইন, তারার কবরো রহমতর ঝড়ি বর্ষাও, ইয়া আল্লাহ। দুনিয়ার কুনু কসুরির কারণে আমরার মা বাপ যুদি তুমার দরবারো আটকা পড়ি যাইন গি মওলা, আইজকুর ই মুবারক রাইতকুর উছিলায় আমরার মা বাপরে মাফ করি দেও। আমরার বউত আত্মীয় স্বজন, ভাই বিরাদররে আমরা বইয়া নিয়া কবরো রাখি দিছি। যারা ছোটবেলায় আমরারে কুলো লইয়া পালছইন, আল্লাহ, তারারে তুমি মাফ করি দেও আল্লাহ। আল্লাহ, আমরার পীর মুর্শিদ অকলর দরজাতরে বউত বউত বুলন্দ করি দেও। আমরার জিন্দা পীর মুর্শিদর হায়াতরে দরাজ করি দেও। আল্লাহ, আমরার হাজতমন্দ অকলর দিলি জায়েজ হাজতরে পুরা করি দেও। আল্লাহ, বউতে বিভিন্ন হাজত লইয়া দোয়া চাইছইন, তারার হাজতরে তুমার কাছে সুপুর্দ করলাম মওলা, তুমি তারার হাজতরে পুরা করি দেও। আল্লাহ, সিএনজি সমিতির সেক্রেটারি সোহাগ মিয়া সাবে দোয়া চাইছইন, আল্লাহ, তুমার বন্দার দিলর হাজতরে পুরা করি দেও। তান সিএনজি সমিতি করলে তুমি হেফাজতে রাখো, ইয়া আল্লাহ। মোর্শাহিদ ভাই তান বাপর লাগি দোয়া চাইছইন, আল্লাহ, তান আব্বারে মাফ করি দেও। আল্লাহ, আকবর ভাইয়ে দোয়া চাইছইন, তুমার বন্দার দিলর আশারে পুরা করি দেও। আল্লাহ, আমরার ব্যবসায়ী ভাই অকলর ব্যবসা বাণিজ্য তুমি খয়র বরকত এনায়েত করি দেও। আল্লাহ, তুমার যত বন্দা বান্দি অকলে তুমার ই মকবুল ঘরখানো সদকা খয়রাত কররা, তারার জিন্দা মুর্দা তামামরে মাফ করি দেও। আল্লাহ, ই মসজিদর খেদমত করি করি বউত মানুষ কবরো গেছইন, ইয়া আল্লাহ। আল্লাহ, তারার কবরো রহমতর ঝড়ি বর্ষাও, ইয়া আল্লাহ। বর্তমানে যারা খেদমত আঞ্জাম দেরা, এরার নেক হায়াতরে দরাজ করি দেও। ই মসজিদ খান তুমার যে বান্দিয়ে দান করছইন, আল্লাহ, তুমার বান্দির দরজারে বুলন্দ করি দেও। তুমার বান্দিরে লায়েক জাযা এনায়েত করি দেও, ইয়া আল্লাহ। আল্লাহ, আমরার রুহানি জিসমানি বেমারি অকলরে শিফা এনায়েত করো। বউত বেমারি অকলে দোয়া চাইছইন, যারা চিকিৎসা করতে গিয়া ডাক্তার ওভার অইছে। আল্লাহ, আমরার বেমারি অকলরে শিফা এনায়েত করি দেও। আমরার গুনার কারণে কঠিন বেমার আজার দিয়া আমরারে পরীক্ষা দেওয়া লাগে না। আল্লাহ, আমরার তামাম মসাইব মুশকিলাত অকলরে আসান করি দেও, ইয়া আল্লাহ। আল্লাহ, আমরার বিদেশি ভাই ভাতিজা অকলরে তুমি হেফাজতে রাখো, ইয়া আল্লাহ। যারা বিদেশ যাইতা আশা করছইন, এরার দিলর আশা পুরা করি দেও, আল্লাহ। বিদেশর জমিনো বউত মানুষ পেরেশানিত আছইন, আল্লাহ, এরার পেরেশানিরে দূর করি দেও, ইয়া আল্লাহ। আল্লাহ, আল্লাহ, আমরা তুমার হাওলা অইলে আমরার জান মাল ইজ্জত হুরমত তামাম তুমার হাওলা করলাম। আমরাও তুমার হাওলা অইলাম, তুমি সব কিছুর জামিন আর কাফিল অই যাও, ইয়া আল্লাহ। আল্লাহ, আমরারে বারবার শবে বরাত নসিব করিও, ইয়া আল্লাহ। আল্লাহ, আমরার বাচ্চা কাচ্চারে তুমি নেককার পরহেজগার বানাও, ইয়া আল্লাহ। আমরার বাচ্চা কাচ্চা যারা লেখাপড়া কররা, এরারে জেহেনি কুওয়ত হাফেজা এনায়েত করি দিও। আল্লাহ, আওলাদর পরীক্ষাত আমরারে ফালাইও না, ইয়া আল্লাহ। আল্লাহ, আমরার আওলাদ গুইন্তরে তুমি আল্লাহ নেককার আওলাদ বানাও, ইয়া আল্লাহ। আল্লাহ, তুমার দরবারো শেষ দরখাস্ত রে বাবা। আইজকুর ই মুবারক রাইত তুমি আমরারে মাফ করি দেও, আল্লাহ। আল্লাহ, তুমি তো বউত মানষরে আইজ মাফ করি দিবায় রে বাবা। তারার লগে আমরারে মাফ করি দেও, আল্লাহ। وأفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين.